สักเพลงก่อนพี่น้องครับ ปรบมือให้กับพี่ชายน้องเบส เทิดศิลป์ สักครั้งพี่น้องครับ สวัสดีครับ พร้อมกับน้องปิ่น ประเสริฐศิลป์ เรามาช่วงสุดท้ายนะครับ สุดท้าย เดี๋ยวเราวงเวียนครกกันต่อ อย่าเก็บครับพี่น้องครับ สายลมโบกพลิ้ว โบกพลิ้ว พัดปลิวละล่อง คิดถึงอู่ทอง ที่เคยนอน หัวใจไว้หวั่น จากมาหลายปี จากที่จังหวัดสุพรรณ จระเข้สามพัน ถิ่นนั้น ฉันเคยอยู่มา แดนดินและถิ่นนี้ ถิ่นนี้มิมีต้อยต่ำ วัดโพธารามยังจำ สวยงามสง่า หลวงปู่เปียนนี้ เป็นที่สักการะบูชา รู้จักกันทั่วละนา หากว่าใครไปจระเข้สามพัน เดี๋ยวเว้ย วัดโพธาราม ยังจำมองเห็น ตอนเด็กวิ่งเล่น ร่มเย็นละวิ่งเล่นที่นั่น หลวงปู่คุ้มครอง ได้เป็นนักร้องสุพรรณ อยากไปกราบท่าน ไปกราบรูปปั้นอีกที ขอพรอีกครั้ง ให้โด่งดังเหมือนเมื่อครั้งก่อน หลวงปู่ช่วยวอน ขอพรและให้ดังอีกที ช่วยเสกคาถา ให้แฟนเมตตาปราณี หลวงปู่ช่วยที ช่วยที ศิษย์วัดโพธาราม เชิญนักร้องกิตติมศักดิ์กัน สวัสดีครับ ปรบมือให้ไก่แมนสักครั้งพี่น้องครับ นักร้องมา นักร้องมา สายลมโบกพลิ้ว โบกพลิ้ว และพัดปลิวละล่อง คิดถึงอู่ทองที่เคยนอน หัวใจไว้หวั่น จากมาหลายปี จากที่จังหวัดสุพรรณ จระเข้สามพัน ว่าที่นั้น ฉันเคยอยู่มา แดนดินถิ่นนี้ ถิ่นนี้มิมีต้อยต่ำ วัดโพธาราม ยังจำสวยงามสง่า หลวงปู่เปียนดี เป็นที่สักการะบูชา รู้จักกันทั่วหน้า หากว่าใครไปจระเข้สามพัน เอา วัดโพธาราม ยังจำมองเห็น ตอนเด็กวิ่งเล่น อารมณ์เย็นแล้ววิ่งเล่นที่นั่น ใจเย็นๆ ใจเย็นๆ หลวงปู่คุ้มครอง ได้เป็นนักร้องสุพรรณ อยากไปกราบท่าน ไปกราบรูปปั้นอีกที เอ้า ขอพรอีกครั้งให้โด่งให้ดัง และเหมือนเมื่อครั้งก่อน หลวงปู่ช่วยวอน ขอพรให้ผมดังสักที ช่วยเสกคาถา ให้แฟนเมตตาปราณี หลวงปู่ช่วยที ช่วยที ศิษย์วัดโพธาราม เอ้า โอ้ หมดแล้ว หมดแล้ว เปรี้ยวไปทำนองเร่งๆ ใช่เหรอ ไอ้เปรต เย็ดแม่กู อ้าปากอุบ อ้าปากอุบ ใช่อะ ไม่ใช่คางคกกู คนเขารอฟัง แควนๆ พอเขาประกาศ หนูเปรี้ยว พอกูออก เขารอฟังเสียงกันทั้งเพ ใช่ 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 ไม่ได้ร้องสักคำ แล้วก็ร้องนะ ว่าน้อง ให้ร้องเพลงไม่ใช่ร้องน้ำตาออก นี่นักร้องกัน ครับ อยู่สายัณห์มา 8 ปีนะ กูไม่ใช่กูบอก นี่นักร้องเก่า นักร้องเก่า ร้องเพลงเป็นด้วย นักอยู่สายัณห์ 8 ปี อยู่สายัณห์มา 8 ปี ยอดรัก 12 ว้าว เขายอดรัก เอกชัย อยู่จนจบสาย 25 พุ่มพวง 5 ปี ฉัตรทอง ก่อนเปิดวงกูอยู่ 4 ปี นี่อายุกี่ปีแล้วตอนนี้ 26 แต่มันไปอยู่วังเนย หน้าตาเหล็กฉัตรทองหนูกูว่า ไอ้ร้องนักเพลง อยากร้องนักเพลง เออ หันหน้าเสียงว่าแม่ยูนรับลาว เออ ให้ร้องแต่แรกวันเย็นเลย กูไกร้องงานแม่ยูนนะ แม่พอแม่ยูนรับลงหน้าบ้านอย่างไอ้เครื่องห้าร้องกับเปรตแต่กู ปีหน้าเสียงว่าเอาเวทีใหญ่เลย เอาเวทีใหญ่เลย ใช่ นี่ตั้งเวทีวันนี้บายเจอกู นักร้องร้องเนี่ยผมได้ผลัดคู่กันมั้งไงต่อเดียว รถมาปังเสียกัน ผลัดคู่บ้านแม่ย่า นักดนตรีผลัดดังตุ๊บเลยวันเย็น นี่วันนี้กาดาษไม่เจียว ทำเพื่อกับ ก็ตังซื้อรถไม่ตะกัน เรามาช่วย เรามาช่วยแมวเลย ใครมาช่วย เนี่ยทีมงานช่วยนายหัวนราเสรี ช่วยพี่ ใช่ กูมายัน เอาบุญ แม่ยูนว่าเอาบุญตัวเดียว ลูกเสรีและก็ทีมงาน เอาบุญลูก บุญเปรตเลย มันแดงอยู่นู่นรถกู เอา ไม่รู้ออกวังโก้ยแม่ ไม่ถึงปั๊มเด็ด แม่ พอออกจากปั๊มไม่มีไรเติม กว่าได้รุ่นและบุญเออ สู้ทานแค้นมาตั้งแต่ซอย 10 นู่นนะ เอาบุญกันนะ เอาบุญ บุญไม่ใช่ช่วยรุ่นรถ ตอนกูบอกให้รู้อะ บุญมันอยู่อำเภอบุญ บุญนี่ตัวสูงๆ เนี่ย สูงๆ บุญนี่ตัวสูงๆ สูงๆ มัน และก็ใส่แว่น ใส่แว่น และก็ตัวยาวๆ ตัวยาวๆ ใส่เสื้อ หลังกูกู หลังกูกู กูมึงไม่ใช่บุญนั้น นี่นักร้องเก่าเลยนะ นักร้องเก่า นี่เครื่องแบบนักร้องเก่า โอ้ นี่เสื้อตัวนี้ใส่แต่สายัณห์ไม่ตายนู่น นี่สายัณห์ตายแล้วก็กูอยากใส่ ไม่มีใบเสื้อกู อ๋อ ไม่นานก็ตายตามสายัณห์ไปเลยนะ ไม่รู้วัน ถ้านักร้องเก่าโชว์สักเพลง โปรนู่นนะ จบแล้วครับพี่น้องครับ เดี๋ยวก่อนนะ ร้องได้เพลงเต็มที่ ให้ร้องเพลงแบบไหนแนวไหน เอาเพลงที่เราถนัด ทรงยังแบด แบดยังบอย เธอไม่อินและก็ผู้ชายแบดบอย ทรงยังแบด แบดยังบอย เธอต้องจะ เอ้ย ว่าบอย แบดบอย เหยียดแหม่ม เด็กเสียคน เด็กอายุ 7-8 ปี ลงไปเหมือนนอนนั่นคนๆ นี่ก็เรียกว่า จักดินจักอ้อย เพลงชาติอนุบาลไปแล้ว เพลงชาติอนุบาล วันนี้พันนีว่า พันธุ์หลวง ในฐานะงานแม่ยูน แม่ยูนบอกว่า แกแลกเล่นเรื่องการรับบุญรับไรเนี่ย แต่แกว่าให้สิทธิพิเศษต่อเดียว ทำไร ให้ห้าพระเอกเล่นมิวสิกเพลง ห้าพระเอกเล่นมิวสิก ถูกต้อง ค่าตัว เท่าใด 50,000 ว้าว คนเดียว คนเดียว เอาคนที่กล้าหันและก็กล้าเล่น ค่าตัว 50,000 เป็นพระเอกมิวสิก คนเดียว เดี๋ยวคนห้าคนเลย 50,000 ใครอาสาเป็นพระเอก นี่ เราทีมงานนี่ หล่อๆ เพ่นักดนตรี ทีมงาน เขารับพระเอกอะ พระเอก ว่าพระเอก กูกัน ลองแรกก่อน หมุน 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 ไม่เอา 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 หมุนใส่กูกันเลยอะ มึงอยู่ไม่รอด เออ มึงไม่ใช่ ไม่เอา ไม่ต้องหมุน ปากอ้อยไป กูไม่ต้องหมุนเลย ก็เว้นหน้ากับลำเล็กเลยมึงงั้น เหยียดผมปากอ้อยมันถ่ายตับ ไอ้เปรตเป็นพระเอก ไอ้เปรี้ยว ไอ้ปาก น้องเบา ผม ไม่ต้องหมุนเอาเลย ชีวิตคนมันอยู่ที่ดอสระไอ้ดวงน้อง โรงเรียนไหน โรงเรียนกอบเก็บกูว่า เป็นพระเอกเลย เป็นพระเอกเลย ค่าตัวเท่าไหร่ก็ 50,000 เล่นเสร็จได้ทีนี้ แม่ยูนจ่ายเอง นี่พระเอก นู่นแกควักตังค์ไว้แล้ว พระเอก พระเอก ไอ้สัตว์นี่ มัน ไอ้สัตว์นี่เป็นพระเอก ไอ้เปรตนี่แหละ เดี๋ยว เดี๋ยว ไม่ มันเป็นพระเอกเรื่องไงเลย เออ ชื่อเรื่องอะไรครับ นี่หรือคน โอ้ เป็นได้ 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 กูลาออกจากคนเว้ย เอามา 50,000 เล่นไอ้ติดหน่อยได้ไม่ได้ ไอ้ติดหน่อยนู่นหนังระดับประเทศไป เอานี่หนังชาวบ้าน นี่หนังเราเลย เล่นบันพรือมั้ง แม่ยูนฟิล์ม ว้า ว้า 50,000 แข่งกับเอกชัยไหมหรอ ก็เอกชัยแม่เรียงนี่ ไม่ นี่แม่ยูนเลย แม่ยูนฟิล์ม แม่ยูนฟิล์ม ให้ผมเป็นพระเอก เสรีโปรโมชั่น เสรีโปรโมชั่น ถูกต้อง ผมเป็นพระเอก ได้ เรื่องนี่หรือคน แต่มันจะมีเพลงให้รีวิวนะ มีเพลง มีเพลง รีวิวเพลงกัน รีวิวเพลงกัน มีเพลงเปิดฉาก เหมือนหนัง เคยเห็นไหมหนัง หนัง เวลาเขาตีเล่นหนังในโรงภาพยนตร์หรือว่าโรงหนังละคร พี่น้องเคยเห็นไหมครับ มันจะมีเพลงไตเติ้ลมาก่อน เลยจะมีหน้าพระเอกลอยมา หน้าพระเอก หน้าพระเอกลอยมา ท่านผู้ชม หน้านางเอกลอยมา อ๋อ แต่ถ้าเรื่องนี้เรื่องคนเนี่ย หน้าผีจะลอยมาก่อน เปรต เหมือนเรื่องแสงกระสือมาอย่าลอยแต่คอ หน้าพระเอกหล่อๆ แบบนี้แหละ เอาคนนี้เลย นั่นหรือ ถอดเสื้อก่อน ถอดใส่ ถอดเสื้อโชว์เลือน โชว์กล้าม เออ โชว์กล้าม โชว์กล้าม ถอดเสื้อ ถอดเสื้อ เก็บไปดีวันนี้ เสื้อสายัณห์ เสื้อทำไมสายัณห์ เสื้อโบราณ เร็วๆ ตาพระเอก เร็วๆ ตกถ่ายดังฟงอยู่นู่น นั่น โอ้ นั่น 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 เออ ปัด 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 ถอดเสื้อ ถอดเสื้อ เอาละ หมุน หมุน หมุนตะกี้ หมุน หมุนโชว์ตะกี้ หมุน เออ ถอดอันนี้ ถอดอันนี้กัน ถอดอันนี้กัน เออ เออ เอา ถอด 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 ข้างนี้กัน ข้างนี้กัน หน้าว่ามีลูกหลายคนแล้วอะ หนุ่มดำ อ่ะ หมุน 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 เร็วๆ หมุน เร็วๆ หมุน เลยไปน้อง โอ้โห หุ่นดี โอ้โห หุ่นหน้ายิ่งทุ้มนี่ เล่นเดี๋ยวเลย นี่ทุกคน 50,000 50,000 จ่ายสดนะ จ่ายสด เดี๋ยวผมเล่นเสร็จแม่ยุนวะ ไปรับตังค์ให้แม่เลย ลูกเพียว อยู่ไหนเลยนี่ แต่ว่าเจ้าภาพ นู่นแกนั่งนับเบี้ยอยู่ น้องอยู่ 50,000 นับไปครับ น้องน้อย แม่ น้องยากูเลย เอาอันนึง เออ เดี๋ยวเจ้าพนันเจือ กับเจรี่ให้ 1,000 ลูก กับกูให้ 100 นี่ แกว่าแล้ว เออ แล้วโดยใจไรเดียว เล่นเสร็จแกว่า 50,000 ไปเอาตัวเดียว เล่นเสร็จไปเอาเลย 50,000 ใช่ไหมแม่ ครับ เล่นเสร็จ 50,000 หรือ 5 บาทก็ไม่รู้ เจรี่มาหัวค่ำ อยู่ไหนอะลูกเจรี่ แม่แกงไว้ให้ดูลูกเจรี่ แม่แกงไว้ให้ เดินเหยียบรังไข่กูไปจะรู้เรื่องนี่ แกไม่ทันเห็น ไม่ทันเห็น หรือเหยียบลงหนังโอ้ยอยู่กู ไอ้หนังพรุ่นหลังลูกไข่เดี๋ยวผ่านอยู่หรอก เป็นพระเอกเลย พระเอก เป็นพระเอก ทำพรือมั้ง พระเอกตัวเดียวเต้น เต้น เต้นชูรีวิวท่าทางให้พี่น้องได้เลย อ๋อ เต้นอย่างเดียวนี่ เออ เดี๋ยวเราทำไตเติ้ลเปิดละครก่อน ไม่ต้องเล่นเลย ทำไตเติ้ลเปิดหนังก่อน ตัวเดียวทีมงานกองถ่ายนะ ทีมงานกองถ่ายพร้อมนะ พร้อมแล้วไหม พร้อมแล้วไหม พร้อมครับ พร้อมแล้ว มโหรีมิวสิก แหงนดูเมฆฝนบนฟ้า ครึ้มดำคร่ำมา บนฟ้าก็มืดมัวเมา หัวใจคนหนุ่ม มันกลุ้มจนเหลือจะ พระแผ่น ว้าย เดี๋ยว ไอ้ร้อยอะ ปันพื้นไปอีก ไอ้เปรตไรนี่ ไอ้ไรเปียก เมฆ ฟ้า ฝน ไอ้ไรเดียว เมฆ ฟ้า ฝน ป้าแกไหน แกวังโค ป้าแกวังโค มัน ป้าแกนะ เหยียดแม่มลงเหมือนหลังกูนี่ ไอ้ นี่ไตเติ้ลนั่ง ไตเติ้ล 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 อันนี้น้ำ อันนี้ ไอ้ไรก็คน ฝน คนเหยียดแม่ได้ขึ้นมาเหมือนเหยี่ยวอะ คนมันต้องมาพลอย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 เลย โอ้ ฟุ้งไปเลยใช่ไหม มันต้องคุ้งคุ้ง เอาไหม มาดิ เอาไหม เอาไหม กว่าได้แกป้าบนหัวกูโพงโพงโพง เออ ไอ้ป้าเช็ดเช็ดนั่นน่ะ ป้าเช็ดเช็ดพ่อ แหงนดูเมฆฝนบนฟ้า ครึ้มดำคร่ำมา บนฟ้าก็มืดมัวเมา หัวใจคนหนุ่ม มันกลุ้มจน เว้ย พระ เร็วใส่แล้ว แล้วพระเอก ยัดเป็นเพลงไอ้ไร 50,000 เท่าไหร่ก็ 50,000 50,000 นะ เมฆฟ้าฝน ไอ้ไรกลางหลังก็แต่งเบอร์กันเลย ก็ตกเบอร์ 50,000 นะ 50,000 เดี๋ยว เขาเคลียร์เรื่องค่าตัวกูไหม เออ นั่นแหละ เดี๋ยวได้ ถ้า เอ้ย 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 อย่าไปยุ่งกัน โอ้ ไม่เกี่ยวกันเลย โอ้ เดี๋ยวกูให้เบียร์ โอ้ โอ้ ไปตาม ไปตาม ไปเบียร์ เก็บ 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 กลับมาเอา 50,000 กันนั้น เออ แกไป เจ้าภาพให้เกียรติอยู่ เก็บไป เก็บไป น้อยแรงมึงก็อย่า เออ ได้แล้วแหละ โอ้ย ว่าหรือพระเอก มามันพี่กองกอยมาเลย สาวายอย่าร้างยืดก็ได้ โอ้ เบียร์ก็ไม่ได้ กินเหล้ารถ โน่ โน่ ก็ว่าอยู่ ไปเลย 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 ไป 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 เอ๊ะ แหละ ถ้าไม่เอาแล้วแม่เออ ว่าเมิดนู่น เอ้า ผ่าน แม่น้ำฝนไก่นู่น โอ้ย ดกเว้ย เอ๊ะ วับหรือ ใช่ ใช่ ยังรอดพระเอกเรา เอา เตียนนะ เตียนนะ เรียบร้อยพระเอกกู เรียบร้อยแล้ว ไอ้กูกินเหมือนไอ้น้ำวัวเลย อ๋อ เขารัก ใส่ในปากเรียบร้อย ปานนี้ได้ไหม ครับ คือ เล่นนั่นแหละ ไม่ใช่ไม่เล่นนะ เบิ้ลกับตัวเอานะ เบิ้ลเอานะ เปลี่ยนเพลงได้ไหม ขอเปลี่ยนเพลง เออ ปันปรือ เอาเพลงอะไรก็ได้แก ไม่มีเมฆฟ้าฝนนั่นไม่เอา เมฆฟ้าฝนนี่ไม่เอา ไม่เอา ขอเปลี่ยนเพลง ขอเปลี่ยนเพลง เล่นเรียบร้อยหมด ขออย่างเดียว ไม่มีเมฆฟ้าฝน ไอ้พวกนี้ เมฆฟ้าฝนไม่เอา คิวนี่หลอกไหมคิว โอ้ ไม่หลอก เขียนถาวรเลยครับ เขียนถาวร เขียนถาวร 100% ทุกน้ำไม่หลอก ไม่หลอก โอเค ไอ้โมนี่ เมฆฟ้าฝนไม่เอา ไม่เอาเมฆฟ้าฝน น้ำค้างเดือนหกตกแล้ว น้องเอ๋ยน้องแก้ว เจ้าไม่หนาวบ้างหรือไร เมื่อไรจะหาเพื่อนมาช่วยจับคันไถ รู้ตัวหรือเปล่าว่าใคร คนหนึ่งชอบน้อง น้ำค้างที่หยดจากฟ้า ใส่แล้วล่ะพระเอก ไอ้ได้เด็กเดียว น้ำค้าง ค้างอยู่แค่ไหน เย็ดแม่งแกมาดังทุ่ม มันค้างอยู่ในตังบ้านหลังบ้านแม่ยูน โอ้ นั่นน้ำค้างเหรอ น้ำค้าง ตายโหง เย็ดแม่ง ถ้าน้ำค้างตอนนี้แล้วฝนตกไม่ท่วมตังหน้าซานเนี่ย กูถามเลยครับ ฮิตเดียวเลย ฮิตหนึ่ง เออ เย็ดแม่ง กล้วยจอดตายโหงเลย เล่นกันไป เล่นกันไป มารำตาต่อเดียว จักกันน้ำลายเป็นเปลือก แต่กูบอกให้รู้ดิ เปลี่ยนเพลงได้ไหมนายวัว เปลี่ยนเพลงแล้วลาว หาเบิ้ล หาเบิ้ลกับหาเบิ้ล เกือกกูคืนมา ขอเพลงแกไม่มีเมฆฟ้าฝน น้ำค้าง น้ำท่วม โซดา เป๊ปซี่ เหล้าขาว เบียร์ช้าง ไอ้ไรแกไม่มี ใครไรแกเป็นน้ำ กูไม่เอา โกรธกับน้ำใหญ่โตแล้ว ไม่เอาน้ำ ไม่เอาน้ำ เล่นไรก็ได้แค่ไม่ใช่น้ำ เล่นไรแค่ไม่ใช่น้ำ ไอ้ไรก็ได้แค่ไม่มีน้ำ รถนี่ถ้าใส่น้ำมัน ไม่เขี่ เอา เดี๋ยวไปรถน้อยเดี๋ยว เดิน อ๋อ น้ำ ตามใจน้ำเลยไม่เอา ไม่เอา ไม่เอาสักน้ำเลย ไม่เอาสักน้ำ แล้วเวลาขี้ทำเพื่อ เช็ด อ๋อ ไม่ต้องขี้มา หมู่นี้ก็กลัวกับน้ำใหญ่โตเลย ไม่เอาน้ำ ไม่เอาน้ำนะ ไม่เอา เมฆ ฟ้าฝน น้ำค้าง น้ำท่วม น้ำแข็ง ตามใจน้ำไอ้เปรตไร ไม่เอา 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 ไม่เอาสักน้ำเลย จะหาน้ำใจ จาก ไอ้เปรี้ยว เปรี้ยว ไปหน่อย บอกว่าไม่เอาน้ำ น้ำจอย น้ำจอย น้ำจอยไม่เปียก โอ้ น้ำจอยไม่เปียก จะหาน้ำใจ จากเธอคงจะไม่มี เอ็นหลากเหมือนเปรต จะหาน้ำจอยกันจัดเลย นี่จะหาน้ำ จะเป็นดีกูวิ่งไม่ออกหวังโค้ไปแล้ว น้ำจอย เอาน้ำจอย ครับ คนนี้มุ่นได้ คนนี้ไม่มุ่นว่า ไม่มุ่นว่า ไม่มุ่น ให้เขาเล่นหน้าเต็มๆ ให้เขาเล่นหน้า ให้เขาเล่นหน้าเต็มๆ จะหาน้ำใจ จากเธอคงจะไม่มี เรารู้แก่ใจได้ดี ไฟไหม้บ้านพี่ น้องคงไม่แล เสียงไฟลุก เย็ดแม่อยู่ไหนมาเลย หม้อนี้ใครมกรอกวะ มกรอกไอ้เปรตไร เย็ดแม่ไม้หวานกูนี่ มิ่นไม้ไม้นะ เกตรัวไหมแม่ยุน เกตรัวไหม เกตหลังบ้านรัวไหม มิ่นมิ่นแต่ว่า เย็ดแม่มก้นตูด หมดกัน ไอ้ปีนตื้นและควยใส่ไหมเนาะ แหมมึง เป้ากูไอ้เปรต เย็ดแม่มลังไม่ต้องเอาแล้วกู ใส่แม่นตื้นน้ำมันแล้ววะ จ่ายอูบาท กูไม่โยเลยกันนะเปรตนี่ เย็ดแม่มป้ากูมาเป้าเปล่า จบเลยหัวกัน เย็ดแม่มนั่นถ้าติดไม้กูตั้งตัวแล้วไม่หัวว่านี่ เออ มกคนไงเลย จบไปลูกเบ้า จบ จบ เย็ดแม่มนี่แต่ฆ่ากูไปกลางไม่รู้ว่าตายเลยลูก ตาย กูไม่โยแล้ว ไอ้ไรก็ โดรูเสรี โดรา กูไปแก่พรรคพวกกูว่า ไปลาว ไปลาว ไปตรงแกอย่างดังนู่นแหละ หวังโก้พี่น้องเป้นี่ 5 บาทกะลัก ไปโรย หมดขวดนี้กูไม่คุ้มดิ ไปแล้วนี่ เอ้ ลูกแตงกินได้ไรเลวละปานนี้ ขายเหล็กได้ร้อย ลูกเขยเติ้น เอาหมึกก่อน หมึกก่อน กูกินลาวงไอ้เปรต ไม่ใช่กินน้ำในจักรุก ขอบคุณมากครับ ขอให้ร่ำให้รวยพอนะ ให้มีฐานะดีพอนะ ขายเหล็กเอง ขายเหล็กนะ ขายเหล็กได้ร้อย เถ้าแก่ ไม่เต็มตังค์นี่กับกูมาข้าวในโรงแล้ว ตายแล้ว ให้เต็มตังค์นุ ครับว่า ครับ เถ้าแก่ใหญ่วันนี้ครับผม ยายแกลวงลึกแรงที่ปืนนั่น อ๋อ ไปแล้ว เรียกผม วันหลังติดพร้อมเพย์มาแกหน้าอกกันว่ากู อ๋อ ไอ้สแกนกันนะ ไปแล้วเถ้าแก่ พร้อมเพย์ 062 362 4292 เบอร์ใคร เบอร์กูแหละ เอา ไปแล้วลูกเอ้ย เกือกก็ไม่ได้ใช้ ขวดเหล้ากับแตกเปื้อ ร้อง ร้องเพลงได้น้ำตาแมวสักเม็ดหนึ่ง บ่ น้ำตากูลึก โอ้ 29 ยิ่งร้องตายิ่งลุ้นเปื้อ หัวเลวไอ้มั่งตาตื่น ใส่ข้าวต้มกับเบียร์บูดหมด โอ้โห เบียร์นั่นบูดเหรอ สารพระภูมิกี่ตน ไม่มีมั่งเลยว่าดีไป เด็กๆ เพ ไม่ร้องเป็นชั่วโมงเนี่ย แรงกระเพือ โรยเส้นๆ เมื่อคนปลานี้ อ๋อ เถ้าแก่ชวนเรียนเพ ไม่ป้ามุงมากันนะลูกเรา เอา มานอน ไปรอบเด็กใช่ ไปเลยแม่ ก้อยแม่จุก อย่างไอ้เจียนเป้กูไปแล้ว ตายเจียนนั่นแหละ ตายเจียนนั่น ตายเจียนนั่นแหละ ตายเจียน ไอ้แต่กันเจรี่อะไรตัวนั้น อย่างนั้นแล้วแกไอ้แล้ว กับไอ้แฮกมึงเนี่ยชนกันเลย เคย เอา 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 โรงแรงเขาเลย กราบเพื่อมากราบอุปัชฌาย์พระเดี๋ยวเรา ใช่ แต่กูกลับบ้านเลย เอา อันมันตูนนะแม่ มันตูนนะ แต่เว้ย เฮ้ย ตูน ตูน เรียนนะเว้ย เฮ้ย ไม่ใช่นุ่นนะ กูบอกไอ้โรดเนี่ย โลก ไอ้โลกคล้ายๆ กัน ใช่ไอ้ดี แต่ใช่ไอ้หลง เอาเดือนปะหน้าเรา เอา โน่ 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 แม่ก็ไหว้แล้ว เรียนอยู่มากเลย กูขอบคุณมากแม่ ก็ให้รวยๆ แม่นะ สุขภาพแข็งแรงแม่นะ ก็ให้เรียนหนังสือกันเก่งๆ นะตรงนี้ อ้าว ไม่ต้อง เรียนนี่กูป้าใกล้ลาดเจ้าบ้านโดนแล้ว โอ้ อันนั้นแม่อยู่ไหนเลว หาเบิ้ลคอยมาเอา เจ้ยนั่น เพิ่งขึ้นใจ นี่เบียร์เบิ้ลบังนะ แกนี่น่ากลัว นั่นเนี่ยได้เลว นี่ อันนี้ กับเสรีไอ้ตั้ง 1,000 กับกูได้ 200 แล้วคืน ออก วันนี้กูออก ว่าพรือก็เพียง จากคณะเสรี กูออก ฮะ ประกาศตัวชัดเจน ล้านเปอร์เซ็นต์ เฮ้ย เรื่องไอ้จริง เพียง เรื่องไอ้จริง ออก หนูนายหัวว่าอนุมัติ ถ้าออกให้ออกเลย นี่ประกาศตัวออกใช่ไหม จริงเหรอ แล้วตัวเองบอกเองว่าออก ประกาศเลยพี่น้องได้ยินทั้งงาน ลายเหรอ ไม่ได้นาย แต่ตัวเองบอกเลยว่าออก ร้อง แล้วแหลงขึ้นเอง เรื่องเท่านี้อีก ไม่ได้อีก แล้วแหลงประกาศขึ้นเองเดี๋ยว กูออก ใช่ไหมพี่ มัน แต่ไม่ใช่วันนี้ ไม่ใช่วันนี้ แล้วก็ไม่ใช่ต่อเช้า แล้วต่อใดอะ ไม่รู้ อ้าว กว้าวไว้ตา กว้าวกูออก ใช่ กูไม่ออก ออกเพื่อเหตุ ผมเจ้าภาพชวนเรียนเป็นร้อยๆ รายพี่ เสรี ออกมาข้างหน้าที ออกมาที มานี่ นายหัวขอบใจเด้อ มานี่ ถ้าออก ถ้าออกแล้วนายหัวว่าเคลียร์หนี้หมดกัน มา ถ้าออกแล้วนายหัวว่าเคลียร์หนี้ในวงให้หมดกัน ติดใครกี่คนเคลียร์หมด นายหัวบอก นี่แหละ ซื้อบ้านสุราษฎร์ 8 ล้านเลย ตังค์สาวยูนพี่ เพียว ปันผือ ถ้ามึงออกกูขอบคุณมากๆ เลยเนาะ ไม่ต้องขอบใจไอ้น้อง ขอบคุณมากๆ กูไม่ออก นี่ ไปจะได้ว่างวะ ไม่ไป ไม่ต้องมาหยิกกู อ๋อ มึงแลกูปะนี่นะ เต็มอยู่นะ มึงแลหน้ากันเวลาเล่น เรียนเคยนี่ เรียนเคยนี่ เรียนน้องยูน เคยบอกมึง แม่อยู่ไหนกูหัวค่ำ เอ๊ะ เอ๊ะ ปล่อยไม่ปล่อยเพียว ออกก็ได้แต่เรียนให้กู ปันนี้ตา กูอนุญาตให้มึงออก มีคนละครึ่งหน่วยกันนะ นี่มึงรู้ไหม ลูกนี้เท่าใด รู้แต่กับลูกน้องนี่ ลูกนี้เท่าใดรู้ไหม กี่บาทอะ 3,500 นี่ โล 240 3,500 เอาไม่เอา เอา เอาตังค์มา กี่บาทอะ 3,500 เบิกแกแม่ยูนตา แกค้างค่าตัวอยู่ ไม่ แต่มึงไง มึงหิวอยู่ ถ้าไม่มีเบี้ยจ่าย 3,500 เอามาให้กูเรียน อ๋อ เล่นไม่รู้เรื่องเว้ย เอามาให้กูเรียน ปันนี้นะ กินแต่กับลูกน้อง เจ็ดปอง บอกกับเมียว่าตีไม่ใช่หัน แม่ยูนว่า เพียว กูเมียว่าตัน เมียว่าตัน กูไม่ใช่พรือ แต่ว่าโด ที่ว่าซักถุงเท้าให้เมียโด ก็กูซักให้เมียกู ไอ้ที่ขัดรองเท้าให้เมียมึงอะ เฮ้ย ไปเข้าเนยไปเลยแม่ยูนวะ มาเสียตา ไปเสียตา เหยียดแหม่มโรนมาตั้งหลังแล้วกู อ่ะ เปลี่ยนช่วงเวลาตรงนี้กันบ้างกับร่วมสนุกในช่วงสุดท้ายครับ พบกับพวกเราทีมงานรำวงครับ ช่วงตลก พอหอมปากหอมคอพี่น้องนะ ครับผม อ่ะ ร่วมสนุกกันหน้าเวทีพี่น้องครับ เข้าสู่ช่วงดนตรีรำวงครับ พี่น้อง เชิญเลยครับ ร่วมสนุกกันครับ เชิญครับ เชิญครับ ร่วมสนุกกันหน้าเวทีในจังหวะรำวงพี่น้องครับ ไปกันเลยครับ รำวงดาวพระศุกร์พี่น้องครับ เชิญพี่น้องครับ รำกันก่อนจังหวะรำวงครับ เชิญ เชิญ เงียบ เงียบ